히히히 저에게 마탈 소아공을 유인하기 위한 이었다 그 날은 전혀 궁지에 몰리지 않았다 이건 의도된 작전일 뿐이야 이제 바꾼이 자랑하는 무정 메카를 소개하지 자율선수율이! 강력한 파워라! 그 앞의 쪽을 물리쳐라! 이비걸로 다시! 강력한 파워라! 옥! 위하를 위해! 저 이렇게 강한 힘을 뽐보내다니! 지금은 심취해 있을 때가 아니야! 엄만만 보일게요 이빙글~~ 꼼수 랭 완벽한 메이비 이런 낙둥오가 나쁜 놈들 이렇게 심하게 공격하자지 구원을 감수하세요 굿 흠 흠 우리 남친이 우유를 준비하자 이빙글 여러분도 가득 이빙글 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 시청해주셔서 감사합니다.